సబ్స్క్రైబ్ చేసేటప్పుడు పక్కనే ఉన్న గంట సింబల్ ను నొక్కి యాక్టివేట్ చేసుకోండి. ఆల్రెడీ సబ్స్క్రైబ్ చేసిన వాళ్ళు కూడా దయచేసి బెల్ బటన్ ను యాక్టివేట్ చేసుకోండి. మనం ఏం తిన్నా ఏం తాగినా జీర్ణం కావాలంటే మాత్రం కాలేయం పనిచేయాల్సిందే. అందుకే లివర్ ఎంత ఆరోగ్యంగా ఉంటే మనం అంత హెల్దీగా ఉన్నట్టు. ఫాస్ట్ ఫుడ్స్, జంక్ ఫుడ్స్ తో ప్రమాదకరమైన మలినాలెన్నో లివర్ లో చేరుతున్నాయి. అవి అలాగే ఉండిపోతే ఇన్ఫెక్షన్లుగా మారి దీర్ఘకాలంలో కాలేయాన్ని అనారోగ్యానికి గురిచేస్తాయి. అలా కాకుండా ఉండాలంటే అప్పుడప్పుడు కాలేయాన్ని శుభ్రపరిచే ఆహార పదార్థాలకు ప్రాధాన్యమివ్వాలి. అటువంటి వాటిల్లో ముల్లంగి ప్రధానమైంది. తెల్లగా అదో రకమైన వాసనను కలిగి ఉండే ముల్లంగిలో ఉన్న ఔషధ గుణాలు తెలిస్తే ఇష్టంగా తింటారు. ముల్లంగి వల్ల మనకు ఎలాంటి ఆరోగ్యకర ప్రయోజనాలు కలుగుతాయో ఇప్పుడు తెలుసుకుందాం. ముల్లంగి ప్రయోజనాలు. శరీరాన్ని ఎల్లప్పుడూ హైడ్రేటెడ్ గా ఉంచడంలో ముల్లంగి చాలా ఉపయోగపడుతుంది. ఇది పైల్స్ సమస్యను తగ్గిస్తుంది. లివర్ ను ఆరోగ్యంగా ఉంచడంలో ఉపయోగపడుతుంది. కాలేయంలో పేరుకుపోయే విష పదార్థాలను బయటకు పంపడంలో ముల్లంగి ఉపయోగపడుతుంది. జీర్ణాశయ సంబంధ సమస్యలను తొలగించడంలో ముల్లంగి బాగా పనిచేస్తుంది. జీర్ణ వ్యవస్థను శుభ్రం చేస్తుంది. కామెర్లు వచ్చిన వారు ముల్లంగి రసాన్ని తీసుకుంటే త్వరగా తగ్గిపోతాయి. శరీరానికి ఆక్సిజన్ సరిగ్గా అందేలా చూస్తుంది. మూత్ర విసర్జన సమయంలో మంట, నొప్పితో బాధపడేవారు ముల్లంగి రసాన్ని తాగితే వెంటనే ఉపశమనం లభిస్తుంది. ఇన్ఫెక్షన్లు రాకుండా చూస్తుంది. ముల్లంగి రసం తాగితే ఆకలిని నియంత్రిస్తుంది. దీనివల్ల బరువు తగ్గేందుకు అవకాశం ఉంటుంది. పలు రకాల క్యాన్సర్లకు వ్యతిరేకంగా పోరాడే ఔషధ కారకాలు ముల్లంగిలో ఉన్నాయి. ముల్లంగి విత్తనాలను పొడి చేసి వెనిగర్ లేదా అల్లం రసం ఆవు మూత్రంలో కలిపి శరీరంపై తెల్లని మచ్చలున్న ప్రాంతంలో రాస్తే త్వరగా తగ్గిపోతాయి. ముల్లంగి గుజ్జు ముఖానికి మంచి మెరుపును ఇస్తుంది. తేనెటీగ పురుగు కుట్టడం వల్ల వచ్చే నొప్పిని, వాపును తగ్గిస్తుంది. ముల్లంగి రసంలో నల్ల ఉప్పును కలుపుకుని తాగితే ఇన్ఫెక్షన్లు దరిచేరవు. దీంతో పాటు జ్వరం కూడా తగ్గుతుంది. నోటిని తాజాగా ఉంచడంలో, రక్త సరఫరాను మెరుగుపరచడంలో, కడుపులో మంట వంటి వాటిని తగ్గించడంలో ముల్లంగి బాగా పనిచేస్తుంది. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, అందరికీ షేర్ చేయండి, కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.